기침에 좋은 음식 6가지 알아두세요. 아침 저녁으로 기온차가 심할 때면 면역력이 저하되어 감기에 걸릴 확률이 높아만지죠. 감기에 걸리면 머리도 지끈지끈 아프고 몸도 으슬으슬하지만 계속되는 기침 때문에 불편한 점이 참 많아요. 해서 이렇게 감기에 걸려서 기침이 심할 때 또 환절기에 잔 기침으로 고생하시는 분들이 챙겨주시면 도움이 되는 기침에 좋은 음식을 함께 살펴보려고 해요. 1. 따뜻한 차. 우리가 평소 쉽게 찾아 마실 수 있는 둥글레차나 현미차, 녹차, 홍차 등을 따뜻하게 챙겨주시면 모간 인후통을 진정시켜주며 코막힘을 개선하는 데에 도움을 줍니다. 기침이 잦으시다면 따뜻하게 차 한 잔 우려 드시면 좋을 것 같아요. 2. 배, 기관지 질환을 억제하여 기침, 가래의 배출을 원활하게 해주는 루테올린 성분이 풍부하게 함유되어 있어 기침 완화에 도움이 되는데요. 그냥 드셔도 좋지만 배와 꿀을 곁들여 배숙을 만들어 따뜻하게 드시면 더 좋습니다. 3. 레몬, 감기에 걸렸을 때 면역력을 높이고 염증을 완화하는 데 도움을 주는 비타민 C가 풍부하며 활성산소의 제거를 돕는 항산화 성분도 풍부하게 함유되어 레몬즙을 따뜻한 물에 섞어 차처럼 한 잔씩 챙겨주시면 기침을 완화하는 데 도움이 되세요. 4. 무, 예로부터 가래를 삭히고 기관지, 폐 건강에 도움을 주는 식품으로 무를 많이 챙기곤 했는데요. 무는 가래, 기침, 인후통 개선은 물론 노화 방지와 항암에도 도움을 주는 아이소사이오사이아네이트 성분이 풍부해 평소 편식 않고 챙겨주시면 좋습니다. 5. 꿀, 몸을 따뜻하게 해주고 피로를 해소하는 데 좋은 영양소가 고루 함유된 꿀 또한 기침에 좋은 음식으로 손색이 없는데요. 꿀을 그냥 한 스푼씩 드시기보다는 따뜻한 물에 타서 드시거나 배와 함께 곁들여 배숙을 해서 드시면 좋을 것 같아요. 6. 양배추, 소화가 잘 안 될 때 위장 건강에 좋은 음식으로 잘 알려진 양배추는 비타민 U, 비타민 K 성분이 풍부해 모간염증을 완화하고 기침을 개선하는 데 좋습니다. 그냥 드셔도 좋지만 갈아서 양배추즙으로 드셔도 도움이 됩니다. 아하정보TV, 좋아요, 구독 눌러주시면 다양한 정보를 받아보실 수 있습니다. 항상 건강하시고 좋은 일 가득하세요. 감사합니다.